겨울비가 오고 있어요 오늘은 여우 왕닭가슴질만 하나 주고 가야 될 것 같아요 지금 배달량이 너무 많고 애들이 잘 있나 그것만 보고 여우는 아저씨가 챙겨주시는 밥을 먹고 여우 누워 나야 먹어 새끼들 잘 있나 보러 왔어 나야 나 새끼들 잘 있냐 아기들 잘 있어 잘 있어요 오늘은 꼬물꼬물 움직이네 먹어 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 가까이서 먹어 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 지금 시간이 없는데 오늘은 안되겠다 시간이 없어도 챙겨줄건 챙겨주고 가야 될 것 아저씨가 준 밥이 있을 거에요 날씨가 많이 따뜻해져서 비가 오고 있어요 비가 겨울빛처럼 슬픈 노래를 이 순간 부를까 쇠고기통절임하고 사료 섞어주면 엄청 잘 먹어 야우야 봐 물은 있어 니 새끼들을 안 구워한다 여기 소나무 밑에 비 덜 맞아 여기 안에는 좁아 너무 갈게 야우야 갈게 한 restriction 쓰레기 여기 그리고 야호야 갈게 잘 있어